కాలనేలి మహా సామ్రాజ్యమా బబులోను సామ్రాజ్యమా మాదీయ సామ్రాజ్యమా గ్రీకు రోమా సామ్రాజ్యమా కాలనేలి మహా సామ్రాజ్యమా బబులోను సామ్రాజ్యమా మాదీయ సామ్రాజ్యమా గ్రీకు రోమా సామ్రాజ్యమా వాటిని నలిచేసింది చిన్న రాయి అదే మూలకు తలరాయి ప్రపంచాన్ని గేలుతున్న సామ్రాజ్యమే క్రీస్తు సామ్రాజ్యమే అది క్రీస్తు సామ్రాజ్యమే ఆ రాజ్యానికి రారాజు క్రీస్తే క్రీస్తే ప్రపంచంలో అత్యధికం క్రైస్తవులే కాలనేలి మహా సామ్రాజ్యమా బబులోను సామ్రాజ్యమా మాదీయ సామ్రాజ్యమా గ్రీకు రోమా సామ్రాజ్యమా B4UI B4UI అంతం లేనే లేదు క్రీస్తేసు సామ్రాజ్యం ఆపాలనుకుంటే ఆహుతైపోవుట ఖాయం అంతం లేనే లేదు క్రీస్తేసు సామ్రాజ్యం ఆపాలనుకుంటే ఆహుతైపోవుట ఖాయం విస్తరిస్తూ ఉంది ఈనాటికి మనిషి మనుగడున్న ప్రతి చోటికి విస్తరిస్తూ ఉంది ఈనాటికి మనిషి మనుగడున్న ప్రతి చోటికి కత్తి పట్టకుండా కర్ర పట్టకుండా ప్రేమ ఆయుధాన్ని పట్టి బయలుదేరాడు మాటలతో మనసు మార్చి చేతలతో చేసి చూపి ప్రాణమిచ్చి ప్రతి మనిషిని కొన్నాడు మనిషికి మరణం తథ్యం ఆత్మకు రక్షణ ముఖ్యం స్వర్గం చేరాలంటే క్రీస్తే మార్గం కాలనేలి మహా సామ్రాజ్యమా బబులోను సామ్రాజ్యమా మాదీయ సామ్రాజ్యమా గ్రీకు రోమా సామ్రాజ్యమా క్రీస్తు రక్తంతో కొన్నదే ఆ రాజ్యం ఆ రాజ్యానికి బైబులే చట్టం క్రీస్తు విప్లవవాదే కాని ఉగ్రవాది కాడు ప్రాణం పెడతాడు గాని ప్రాణాలను తీయడు విప్లవవాదే కాని ఉగ్రవాది కాడు ప్రాణం పెడతాడు గాని ప్రాణాలను తీయడు మనసులోనే పుడుతుంది నేరం దానిని ఆపకుంటే జరుగుతుంది ఘోరం కత్తి పట్టకుండా తుపాకీ పేల్చకుండా మనసు మార్చే మాట మదిలో పేల్చాడు మాటలతో మనసు మార్చి చేతలతో చేసి చూపి ప్రాణమిచ్చి ప్రతి మనిషిని కొన్నాడు ప్రతి మనిషిని ప్రేమించి తన ప్రేమను చూపించి తనలాగే బ్రతకాల నేర్పించాడు కాలనేలి మహా సామ్రాజ్యమా బబులోను సామ్రాజ్యమా మాదీయ సామ్రాజ్యమా గ్రీకు రోమా సామ్రాజ్యమా కాలనేలి మహా సామ్రాజ్యమా బబులోను సామ్రాజ్యమా మాదీయ సామ్రాజ్యమా గ్రీకు రోమా సామ్రాజ్యమా వాటిని నలిచేసింది చిన్న రాయి అదే మూలకు తలరాయి ప్రపంచాన్ని గేలుతున్న సామ్రాజ్యమే క్రీస్తు సామ్రాజ్యమే అది క్రీస్తు సామ్రాజ్యమే అది క్రీస్తు సామ్రాజ్యమే
అది క్రీస్తు సామ్రాజ్యమే, అది క్రీస్తు సామ్రాజ్యమే.